ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการมรดกธรรมกำเมือง ดำเนินรายการโดยพระครูวิสิฐศีลาภรณ์ ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวงหื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้องต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิฐศีลาภรณ์ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนป๋าอยู่ในนาตี้น่านน้ำ เหมือนไม้สะหลีอันมีไม้ก๊ำ เหมือนเสืออยู่ ธรรมดงดอยขุนเขา สุขของมนุษย์ ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มเจยบาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีในเต้าแล้วน้อง เชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิฐศีลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ เพราะบ้ากิน บ้ากาม กามเกินไป บ้าเกลียดก็พอไม่ได้ให้เมาตน อยากครองเมือง ครองโลก โยกกันใหญ่ ไม่มีใครเมตตาใครให้สับสน ขอศีลธรรมได้กลับมาพาหมู่คน ให้ผ่านพ้นวิกฤตการณ์ทันเวลา ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน ญาติโยมสาธุชนพุทธบริษัททุกทุกท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย วัดพระแก้ว จังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเปิดออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ อยู่ในขณะนี้ รายก๋านนี้ดำเนินโดยอาตมาภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะสารธรรมแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อต้านสาธุชนตังหลาย ได้ฮับฟังกั๋นเป๋นประจ๋ำตึงวันตึงวัน เจียงใหม่ ละปูน ลำปาง ฟังกั๋นเมื่อยามเจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงเจ๊าโดยประมาณ ส่วนญาติโยมตี้ติดต๋ามฮับฟังอยู่ตางจังหวัดเจียงฮายก็ดี ตังพะเยาก็ดี ตี้ฮับสัญญาณจากสถานีวิทยุพระพุทธศาสนาวัดพระแก้ว ก็ฟังกั๋นเมื่อค่ำเมื่อคืน ขอบคุณทุกท่านทุกคนเน่อ ตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด และบ่เต้าแต่นั้น ได้เสียสละเวลามาฮ่วมกิ๋นฮ่วมตานก็ดี มาเยี่ยมมาเยือนเถิงตี้วัดวังสิงห์คำ อันนี้เป๋นน้ำใจ๋อันประเสริฐ ตี้ได้มาเยี่ยมมาเยือนมาแอ่วหากั๋น มาสนทนาธรรมกั๋น โดยเฉพาะวันเสาร์วันติ๊ดก็มีป้อออกแม่ออกศรัทธา มาเยี่ยมมาเยือนกั๋นตี้วัด ก็ขอบคุณในน้ำจิตน้ำใจ๋นี้โดยทั่วกั๋นเน่อ และอนุโมทนาขอบคุณกับญาติโยมตี้ติดต๋ามตางสถานีวิทยุมาโดยตลอด ในช่วงนี้สภาพอากาศตางเจียงใหม่เฮานี่ติดอันดับโลก หนึ่งในโลก นั่นก็คือหมอกควัน หรือว่าควันตี้ก่ำลังปกคลุม ทุกจังหวัดมีหมด แต่ว่าเจียงใหม่นี่มันเป๋นแอ่ง ตี้อื่นตี้ไหนก็ไหลมาตี้นี่ ก็เลยทำหื้อสภาพอากาศบ่ค่อยเต็ม บ่ค่อยดี แต่จะใดก็ต๋าม ตางราชก๋านเปิ้นก็หาวิธีจ้วยกั๋นคนละไม้คนละมือ และด้วยความเป๋นห่วงปี้น้องอี่ป้ออี่แม่เฮา ก็หื้อป้องกั๋น อย่างบ่าเดี่ยวนี้เปิ้นสวมเปิ้นใส่หน้ากาก ถ้าอยู่ต๋ามบ้านนอกบ้านนาเฮาก็ปอค่อยยังชั่วยังแควนหน้อย แต่ว่ามันก็มีเหมือนกั๋นหมด จ้วยกั๋นป้องกั๋น เปื้อหื้อร่างก๋ายได้มีสุขภาพแข็งแรงดี ก็ช่วงนี้ก็ฮู้สึกจะแสบหูแสบต๋าแสบคอกั๋นพ่อง เป๋นหวัดเป๋นไอกั๋นนี่ ก็ด้วยสภาพตางอากาศ แหมก็อดใจ๋ แหมบ่เมินก็คงจะผ่านป๊นไป ในต๋อนนี้ตางกรมอุตุนิยมวิทยา เปิ้นก็พยากรณ์จะมีลมฟ้าลมฝน ฝนจะตก จะเข้าสู่มาฤดูฝนพ่อง ฤดูฮ้อนมันก็ตึงมีฝนมีลมมาตวย ฮอดจาอั้นก็คงจะคลี่คลายไปเน่อ ก็เป๋นห่วงญาติโยมศรัทธานาบุญเฮา วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องคันธคาตกะ พญาข้างคาก ตี้อาตมาภาพได้นำมาเตสน์เตสนาหื้อกะป๊นไปต๋อนสองต๋อนละ ก่ำลังเริ่มเข้าเรื่อง วันนี้ก็มาฟังกั๋นต่อ ซึ่งเรื่องราวในต๋อนตี้แล้วก็มาเถิงต๋อนตี้โพธิสัตว์เจ้าของเฮาได้เข้ามาปฏิสนธิ หรือว่ามาสู่ต๊องของสลีจันตา อันเป๋นศรีภริยาของพญาเจ้าเมืองมิถิลา แล้วก็ประสูติก๋าน หรือว่าเกิดออกมา แต่ว่าก๋านเกิดออกมาของโพธิสัตว์เจ้า เกิดมาแล้วมีรูปร่างหน้าต๋า ถ้าภาษาปัจจุบันเปิ้นก็ฮ้องว่าอัปลักษณ์ คือตั๋วเป๋นตะปุ่มตะป่ำ เปิ้นฮ้องว่าเป๋นข้างคาก เกิดมาอย่างข้างคากนี่ ตี๋นยาว มือยาว พอเกิดออกมาปุ๊บ ตึงเหล่าข้าทาสบริพารก็ปากั๋นตกใจ๋พ่อง เพราะว่าแต่ละคนก็นึกว่า เออ เป๋นลูกเต้าพญา เกิดมาก็คงจะดีจะสมบูรณ์ แต่นี่เกิดมาร่างก๋ายอัปลักษณ์เหมือนดังข้างคาก พอเกิดออกมาแล้ว เหล่าข้าทาสบริพารเสนาผู้ใหญ่ ก็บอกว่า เออ ไปกราบทูลหื้อป้อพญาเปิ้นได้ฮู้ได้ทราบก่อนเน่อ หลังจากนั้นเขาก็นำเอาเรื่องราว ข่าวสารนี้ไปบอกหื้อกับป้อพญามิถิลา ป้อพญาก็ฟั่งเสด็จเข้ามาสู่ห้องบรรทม ของสลีจันตา ก็มาหันลูกเกิดมามืนต๋าแม็บๆ แต่ว่าร่างก๋ายก๋ายานั้น โอ้ ผ่อเหมือนข้างคาก ก็มากึ๊ดในใจ๋ว่า โอ้ เป๋นจาใดหนอ ลูกเฮาเกิดมาสู่โลก ยังมาเป๋นจาอี้ จะเป๋นโจ้กกา กาว่าจะเป๋นกรรมเป๋นหยังมาตอบมาตวยซ้ายกา จะฮ้ายจะดีกา ก็บ่ฮู้ว่าจะเป๋นจาใด แล้วพระองค์ก็ได้มากึ๊ดนึกเถิงกำแต่โบร่ำโบราณตี้เล่าสืบๆ กั๋นมาว่า คนตี้เปิ้นมีบุญหนา บารมีกว้าง เปิ้นจะมาสร้างสมปานโผดโลกมนุษย์ หื้อป๊นจากก๋านตุ๊กข์ยาก กันบารมีบ่แก่กล้าแต๊ๆ ก็คงบ่ได้มาเกิด แล้วแหมอย่างนึ่ง เปิ้นก็กั๋วจะมีภัยมีหยังมาเบียดเบียน ก็จึงได้แถลงเปศ หรือว่าซ่อนก๋ายอันงามอันดีไว้ตังใน เปื้อบ่หื้อใผได้ฮู้ได้หัน แล้วก็มาเกิด แต่จาใดก็ต๋าม พระองค์ก็บอกว่าจะเป๋นอะหยังก็คือลูกของเฮา ก็ฮับเอาเป๋นลูกเป๋นเต้า ว่าลูกนี่เกิดออกมาจะเป๋นอะหยังก็จ้างมันเต๊อะ จะต้องเลี้ยงดูไว้ เผื่อไปหน้าไปต๋า ก็คงจะได้เป๋นตี้เปิ้ง ยามเมื่อเฮาแก่เฮาเฒ่า มีเจื๊อมีเจ้า มีเผ่าปันวงศา มีลูกมีหลานได้ผ่อได้กวยไปตังหน้า เหมือนอย่างกำโบราณเปิ้นว่าไว้ว่า 10 เถี่ยนพร้าบ่เต้านึ่งคมขวาน มี 10 หลานบ่เต้านึ่งลูกเต้า เปิ้นว่า 10 หลาน 10 เดือน 10 หลานบ่เต้าลูก 10 ลูกบ่เต้าผัวกับเมียเหีย อันนี้เปิ้นสืบกั๋นมาแต่ก่อน เพราะฉะนั้นก็เลยต้องเลี้ยงไว้ ก็ยังดีกว่าอย่างเปิ้นว่าแหมอันก็คือ เอาลูกเปิ้นมาเลี้ยง ฮ้ายก็เอาขี้เมี่ยงเปิ้นมาอม อันนี้ก็บ่ดี อันนี้เป๋นของเฮา เกิดจากเฮา เกิดจากศรีภรรยาเฮา ก็ควรตี้จะเลี้ยงไว้ เผื่อแม่แก่เฒ่ามาเปียธิพยาธิ มาเกิดกุ้มลุม เฮาก็อาจจะได้เปิ้ง ได้อิงเข้าไปไปหน้า จากนั้นก็ปากั๋นมีพระบรมราชโองการ หื้อเสนาอำมาตย์ ตลอดจ๋นไพร่ฟ้าประชาราษฎร์ ข้าทาสเจ้าบริพาร หื้อได้ฮู้สะปะก๋านต่างๆ แล้ว ก็ได้หื้อโหรมาทำนะ มาตั้งจื้อ มาหาฤกษ์ผานาทีตั้งจื้อ ก็ได้ตั้ง ปุโรหิตโหราจารย์ก็มาตั้งจื้อ ใส่จื้อนามจื้อซ้อยหื้อกับลูก หรือว่าโพธิสัตว์เจ้าตี้เกิดออกมานี้ว่า คันธคาตกะ แต่ว่าได้เตสน์เตสนามาเถิงต๋อนตี้เปิ้นก่ำลังตั้งจื้อหื้อลูกของศรีจันตาหรือโพธิสัตว์เจ้าเนี่ยว่า คันธคาตกะ วันนี้ก็มาฟังกั๋นต่อไปว่า หลังจากตี้โพธิสัตว์เจ้าได้มาเกิดเป๋นลูกของพญาเจ้าเมืองมิถิลา ลูกของสดีจันตา แล้วก็มีรูปร่างอัปลักษณ์เหมือนอย่างข้างคาก คางคกข้างคาก แล้วก็ได้ตั้งจื้อแล้ว ต่อไปไปหน้าจะมีอะหยังเกิดขึ้น เรื่องราวจะเป๋นจาใด ก็เจียเจิญเจริญปอนญาติโยมตังหลายเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องพญาข้างคาก ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟังยังรสธรรมเตสนา คันธคาตกะ พญาข้างคาก ลำดับมาแถมต๋อนแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ตามัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นปิ่นเกล้าติโลกาจารย์ ไขนิตานไปแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา กันว่าปุโรหิตาผู้ใหญ่ใส่จื้อไว้ ไขปานแห่งจอมขวัญหน่อลา ลูกเจ้าฟ้าหอคำ แล้วยังไขกำบอกเล่าว่า ข้าแด่เจ้าปุรี อันว่านามมีลูกน้อยก็หากถูกถ้อยโบราณ เหตุเจ้ากุมารต๋นบุญมากมีรูปดังข้างคากดีหลี คันธะมีหอมหื่นปูนดีจื้นเอาใจ๋ จิ่งมีนามไขดังอี้ อันกล่าวจี้ไขมานั้นแลนา กันว่าปุโรหิตากล่าวแล้ว เต้าต๋นแก้วหอจันทร์ก็ไขปันโอกาส หื้ออำมาตย์เตียมใจ๋รีบเร็วไวแต่งหาอ้าง ยังของต่างๆ ดังดาตังคำขามุกมาด อย่าได้ขาดอันใด อำมาตย์ไวบ่จ๊า กันเจ้าฟ้าไขปันก็ปากั๋น ตกแต่งยังของปิ๊มแป๋งนานาแล้ว นำมาวางไว้ตี้จิ่มใก้องค์คำ แล้วไขกำกล่าวถ้อยบอกเต้ายอดซอยต๋ามมี เต้าปุรีบ่จ๊าก็เอาเครื่องง้าก้ามากของใจ๊หากหลายอัน เป๋นรางวัลมากเต้าแก่อำมาตย์เก๊าโหรา ส่วนปุโรหิตาบ่จ๊าก็ไหว้เจ้าฟ้าหอคำ แล้วไขกำโอกาสลาเต้าราชคืนสู่ตี้อยู่ต๋นก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า ต๋นเต้าเจ้าปุรีก็ไขวัตติโอกาส หื้ออำมาตย์ต่างต๋าเอาเจ้าบุญหนากลิ่นกูขึ้นนอนอู่คำแดง งามเปิงแปงเรืองรุ่ง มีรัศมีปุ้งแสงสาย เสนานายน้อยใหญ่ก็ปากั๋นโห่กลางโล ก็ปากั๋นไห้ก๋องหลวง หื้อคนปันปวงมวลหมู่ได้พร่ำฮู้สัญญา ว่าหนอปุทธาโยชน์โยชน์เกิดมาโผดสงสาร ก๋องเจียงคานใจ๊จา ดังเถิงพรหมสามนาหน่อเมืองบน เถิงอินตาโต ยศอาจ เถิงยมราชราชา เตวบุตรเตวดามวลหมู่ เตปะไทยอยู่เมืองสวรรค์ ก็ปากั๋นฮ้องเป่าสนั่นดาวจักรวาล นำดวงบานดอกไม้มาน้อมไหว้ปู๋จา ยังมหาสัตว์เจ้านบน้อมเกล้าสาธุก๋าน ย้อนหน่อทะลงญาณมาเกิด จักดับไหม้เดือดเครื่องขีนั้นแลนา ตะตา ในกาละนั้น มหาเมโฆ อันว่าฝนห่าใหญ่ก็ตกลงไขว้จุมปู ป่าไม้ดูจักเลื่อน แผ่นดินเกลื่อนปังไป ดอยดงไพรใหญ่กว้างจักแตกม้างเพตา สมุทรกงกาความเขือก มหิเยือกตี๋ฟอง ยมนานองล้นฝั่ง สระภูหลั่งละลาดไหลบ่ขาดสุดปี๋ ปูป๋ามีกุ้งนิ้วล่าสอดเสี้ยวไปมา จุมนาคานาคน้ำมีใจ๋พร่ำยินดี ก็ลงตี้ละเล่นบ่ว่างเว้นยามใด ต่างมีใจ๋จมจื้นปีติตื่นเจยบาน ย้อนเมินนานแต่ไท้ นับอันได้ 7 ปี๋ ฝนบ่มีตกแท่ง บ้านเมืองแห้งแล้งเหลือหลาย น้ำเขินทรายแห้งขอด ข้าวกล้าตอดต๋ายคาน ข้าวปลาอาหารหายาก คนกั้นอยากเคืองขี พ่องก็หนีไปนาอยู่กับเจ้าแดนไก๋ พ่องเข้าดงไพรป่าไม้ เซาะสอดใส่หาเผือก บ่เว้นเลือกหัวมัน มากิ๋นกั๋นต่างเข้า คนหนุ่มเฒ่าจาวเมือง ต่างขีเคืองกั้นอยาก ตุ๊กข์ลำบากอนาถา บัดนี้นาหนอมุนี บุญเจ้ามีบ่ไหล เกิดมาได้ 7 วัน ฝนป้อยผันตกถัง น้ำปอหลั่งไหลนอง ตี๋แตกฟองละลาด บ่แห้งขาดสุดปี๋ ปัทวีกว้างใหญ่ อันแห้งไขว้เมินมา บัดนี้นาข้าวน้ำมีจุพร่ำจุมปู ย้อนเจ้าบุญจูข้างคาก มีสมปานมากมาเกิด ตุ๊กข์ไหม้เดือดเคืองขี จึงหายหนีเสี้ยงขาดแลนา ตะตา ในกาละนั้นเล่า เมืองเต้าเจ้ามิถิลา ตั๋วอาณาใหญ่กว้าง บ่ใฝ่อ้างเคืองขี ฟ้าฝนมีบ่ขาด ย่อมตกหยาดมาจู๋ ต๋ามฤดูมาไขว้ คนน้อยใหญ่ญิงจาย สุขสบายหลายแล ข้าวน้ำแพร่เหลือกิ๋น จารดดินบ่ผ่อนดีจุบ่อน อาณาจาวปาราต่างเตศ อันอยู่เขตแดนไก๋ หมู่เข็ญใจ๋กั้นอยาก ตุ๊กข์ลำบากอนาถา ก็ปากั๋นมาละลาด บ่ได้ขาดตังวัน ต่างปากั๋นก้มเกล้า ขอเปิ้งบุญเจ้ามุนี ก็มีหั้นแลนา ส่วนนางเตวีแม่เจ้าตุ๊กค่ำเจ๊า เจยบานอุ้มเจ้ากุมารข้างคาก บ่ละพรากหนีไก๋ ฮักบ่หนีไก๋เต้า มีใจ๋คะคอย ฮักลูกน้อยบุตตา เถิงมีก๋ายาประหลาด ดังเขียดปาดดงรี บ่งามดีหลายแล ผู้เป๋นแม่นั้นเล่า ยังฮักลูกเต้าเสมอใจ๋ นางคะเน่งใจ๋กึ๊ดถอย ว่าลูกอ่อนน้อยบุญนา มีก๋ายากวนหลาก ดังข้างคาก หนังลายคนญิงจายน้อยใหญ่ ใค่หัวใส่ตังเมือง แม่บ่เคือง แม้บ่เคืองใจ๋กว่า ใผจักว่าสันใด ก็บ่หนีไก๋จากเจ้า จักอยู่เฝ้ารุมรา โบราณจ๋าว่าไว้ตั้งแต่ไท้เดิมตี้ ว่ายศศักดิ์มีหลายแหล่ สัมปัตติแผ่ถมทอง มีเงินทองมากเต้า ก็ยังบ่เต้าบุตรา อันจักมาสืบเจื้อดังไฟเอื้อเตียมตั๋ว อยู่ปัดปัวยามเฒ่า รุมราเฝ้ายามเจ็บเป๋น ได้อยู่เย็นเมื่อซ้อย นางยอดซอยเตวี คะนิงใจ๋มีหลายแหล่ กึ๊ดใจ๋แผ่หลายประก๋าน ก็มีหั้นแลนา ตาโต โสราจาโน อันว่าต๊าวเอกราชา ผู้เป๋นปิตาต๊าวราช ก็หื้ออำมาตย์เตียมใจ๋ ตังเสนาในหนุ่มเฒ่า หาญิงหนุ่มเนา นางนา นางนม เลี้ยงเจ้าอุดมยอดซอย หื้อได้จื้ออื่นนาจ้อยเจยบาน สุขสำราญบ่ขาด หมู่อำมาตย์และเสนา อันอาสาอยู่เฝ้ากั๋น ต๊าวเจ้าใค่ปัน ก็ปากั๋นถามข่าวไปทั่วดาวปุรี ว่าญิงได้ดีผาเสริฐ ลักษณะเลิศเจียงคาน ต๊าวผู้บานยศหยะยศอาจ เป่าประกาศไขกำ ไปสู่หอคำอย่าจ๊า เปื้อเลี้ยงหน่อลาบุตรา จุมกั๋นยายอดซอย บ่อะบ่ใหญ่น้อยเสมอกั๋น งามโสภณพิราช วรรณะอาจโสภา เขาฮู้ขีญา บ่จะรีบเฉพาะหน้าไปสู่ในตี้อยู่หอใจ๋ ย้ายหยาดไปเป๋นต้าหมื่นนางกว่าเป๋นตรา ต๊าวผาปาลายศใหญ่หันนางนาฏสนม ใจ๋ผารมจื้นจ้อย ก็หื้อนางยอดซอยเตวี ผู้งามดีบ่เศร้านำนางหน่อเนา มวลหมู่เข้าไปสู่หอใน เปื้อเลี้ยงใส่ใจ๋ลูกน้อย หื้อได้จื้นจ้อยสวัสดีก็มีแลนา ลำดับนั้นไปไปนาเจ้าหน่อลาปุทธา มีก๋ายาดังคางคาก ย้อนกำหากปาปาน ก็อยู่สำราญจะใจ๋ บ่เมื่อยไข้หนาวใน บ่เป๋นสิ่งใดสักสิ่ง จ๋ำเริญยิ่งเร็วปันปี๋เดือนวัน ปันจอดต่อเต๊ารอด 17 ปี๋ หน่อมุนีน้อยนาฏ มีผญาไวอาจเร็วไว กึ๊ดอันใดก็ได้บ่เว้นไว้จุประก๋าน ต๊าวผู้บานต๋นป้อฮักเจ้าน้อยหน่อบุตรา พิจารณาถี่สัน กึ๊ดสอดดันคะนิงดู ว่าต๋นแห่งกูนี้เล่า ก็แก่เฒ่าไปตังวัน ก๋านดับขันธ์มวยมางคงเมืองกว้างปาลา มีแต่บุตราหน่อเนื้อ อันจักสืบเจื้อยาวไป ควรจะไขโอกาสบอกลูกราชกิ๋นกู ได้พร่ำฮู้ขีญา เต๊าปาลากึ๊ดแล้วก็เรียกลูกแก้วจายเดียวมารีบเร็วบ่จ๊า เจ้าหน่อลาทะลงธรรมได้ยินกำ ป้อเต๊าก็ฟั่งเฝ้ามาสู่ในตี้อยู่ ปิต๋าก็ยอมือสาอภิวาท แล้วโอกาสกำไปว่า ข้าแด่จอมไตรป้อเจ้า เรียกลูกเต้ามาหา สันใดจะใคร่ฮู้ หรือก๋านมีอยู่มากน้อย หรือใฝ่ห้อยอันใด จักใจ๊ลูกไปนั้นโสด หรือลูกมีโต้ษสังจา หื้อป้อเคืองกาไม่เอา ขอบอกลูกเต้าต๋ามมี ต๊าวปุริโยธอาจก็โอกาสไขกำว่า ดูราองค์คำเหยยอดซ้อย ป้อจักกล่าวถ้อยขีญาว่า ป้อนี้นาเป๋นเต๊าผาบแผ่นดาวปุรี เมินนานปี๋หลายแล ฮอดเฒ่าแก่จรา จักมรณามุบมู บ่อาจฮู้วันใด ป้อคะนิงในค่ำเจ๊า ว่าจักหื้อเจ้าบุญเรืองเสวยเมืองแตนป้อ สร้างสืบต่อยาวไป หื้อเจ้าไตรไพร่ฟ้าได้สุขถ้วนหน้าราชธานีแลนาลูกเหย เมื่อนั้นหนอโพธิสัตว์เจ้า บุญบ่เศร้าทรงธรรม ได้ยินกำต๋นป้อ ว่าหื้อสืบต่อแตนเมือง เจ้าบุญเรืองข้างคาก ก็ตกใจ๋มากยินกลัว เหงื่อเต๋มตั๋วอาบย้อย จักกล่าวถ้อยบ่เป๋นกำ แล้วยอมือตำขาบไหว้ ตั้งสติไว้สันดี ก็จ๋ากำดีตานต่อว่า ข้าแด่ป้อบุญนา หื้อลูกนี้นาแตนแต้น เป๋นหลักแก่นแตนเมือง นั่งแต้นคำเหลือง เป๋นเต๊าผาบแผ่นดาวอันนา ลูกบ่นาฮับได้ เหตุลูกไท้ยังน้อย ไปฮู้ถ้อยอันใด โขงเวียงใจ๋ใหญ่กว้าง คนอยู่สร้างปุรี จุมคนดีมีมาก คนฮ้ายหลากมีหลาย ตังญิงจายนั้นโสด พ่องร้ายโหดปาลา แถมประก๋านนึ่งนา ลูกนี้กึ๊ดถ้วนถี่ตังวัน ว่าใคร่ผายผ่าน กล้าพรากออกไปจากปุรี เปื้อหาศึกษาสิปปกุณมีน้อยใหญ่ สิปปศาสตร์ไขว่หลายอัน ตังมนต์ญาณวิเศษ ศาสตราเปตคาถา ศาสตร์นานานี้ใส่กั๋น ลูกเฮียนได้ดั่งใจ๋ จักเร็วไวปอกเต้ามหา ป้อเจ้าเดิมอ่อนเป๋นเจ้านคร สร้างก่อแตนต๋นป้อยาวไป หื้อเวียงใจ๋กว้างใหญ่ รุ่งเรืองไขว่อาณา หื้อเจ้าประจาใหญ่น้อย ได้จื้นจ้อยเจยบานแลนาป้อเหย ในกาละนั้นเล่า ต๋นเต๊าเจ้าผู้บาน ฟังหน่อทรงญาณน้อยนาถ ฟังโอกาสไขปาน อันหน่อหอจันทร์ต้านกล่าว ก็ฟังเฝ้าไขจาว่า ดูราบุญนาเหย ลูกหลา เจ้าอย่าว่าจักไปสู่แดนไก๋ ต่างค่ายเยียวมารฮ้ายลอยมี คือสัตว์ดงรีอยู่สัง ยักษ์ปากกว้างดงหนา ย่อมปาลากระหยาบ จักกั้นกาบกิ๋นคน ตังไพรสนป่าไม้ ยากบ่ไร้เหลือหลาย ต๋นคำจ๋ายน้อยอ่อนเกยอยู่บ่อนหอจันทร์ ตุ๊กคืนวันค่ำเจ๊าบ่โศกเศร้าเคืองขี ข้าใจ๊มีหลายหลากบ่ตุ๊กยากอันใด กั๋นเจ๊าไปป่าแล้ว ฮอยอร่อยเจ็บไข้มีมา จักมีใผจะมานั้นเล่า มาอยู่เฝ้าเตียมต๋น เจ้าต๋ามนยอดสอย จุ่งอยู่ถอยฟังกำ อยู่หอคำผาสาท สุขบ่ขาดคืนวัน อย่ากึ๊ดผันสอดลาด เตียวดั้นป่าดงดอน แถมประก๋านนึ่งเล่า เจ้าก็เป๋นลูกเต้าจายเดียว จุ่งกึ๊ดเหลียวทวนถี่ หื้อแม่นตี้กองดี ว่าของเฮามีหลายหลาก บ่ตุ๊กยากสันใด กิ๋นใจ๊ไปกี่จาติ ก็บ่เสี้ยงขาดหนีหาย ต๋นคำจ๋ายน้อยหน่อ จุ่งฟังป้อไขปัน อยู่กับกั๋นทวนถูก ป้อแม่ลูกค่ำเจ๊า บ่โศกเศร้าก๋านใด ย่อมสุขใจ๋จื้นจอย บ่กล้าบ่ต่ำก้อยมองขีแลนาลูกเหย เมื่อนั้นพญาคางคากกายาหากกวนอาม ก็ไขกำงามตอบถ้อย มีบ่น้อยหลายประก๋าน ว่าดูราผู้บ้านเหย ป้อจะเอา บ่หื้อลูกเต้าแสวงหา ยังสัพพะสิบปา วิเศษสาตราเปตกุณนำ ตังมนต์ยำล้ำเลิศ ป้อยเสียจาติเกิดดีหลี โบราณมีแต่เก๊า จะบอกเล่าไขปัน ควรปากั๋นจ๋ำจื้อ อย่าได้หื้อสูญหาย ว่าเกิดเป๋นจายนึ่งจาติ ป้อยว่าขาดสิบประกูล คนจ้างจุ๋นปากใส่ กล่าวเยาะเย้ยไขจา ว่าเกิดว่ามันเกิดมาเป่าวาง เป๋นลูกเจ้าจ๊างปุรี บ่มีดีสักหยาด ข้าเสิกอาจดูแคลน ย่ำเขตแดนต่อต้า หื้อไพร่ฟ้าเคืองขี บ่เป๋นดีแต่เล่า ขอป้อเจ้าคะนิงใน ควรหื้อลูกไปล่าสอด หายังยอดสัพพะสิบปาแด่เต๊อะนา เมื่อนั้นเต๊าผู้เป๋นป้อ ฟังเจ้าน้อยหน่อหอคำ ไขจากกำกล่าวจี้ ก็กึ๊ดถี่ไปมา พิจารณาถี่ถ้อย ว่ากำลูกน้อยกล่าวไขปัน คะนิงหันเป๋นแก่น ว่ามีแม่นเป๋นหมาย เกิดเป๋นจายนึ่งจาติ กั๋นมีสิบปราสาทติดตั๋ว บ่ต้องกลัวต่ำก้อย ตุ๊กจ่องหอยมาปาน แถมประก๋านนึ่งเล่า เจ้าหน่อเนาทรงธรรม ร้อยว่ากำแต่ไท้ อันต๋นสร้างไว้โตยตาน หื้อได้ผันกล้าพรากหนีละจากไกลต๋า แม่นเฮาจะห้ามไว้บ่ห่อนได้เป๋นดี ต๊าวปุรีกึ๊ดแล้วก็บอกลูกแก้วเตียมใจ๋ว่า ดูราจอมไตรเหยหน่อละ ลูกจักเต้าไกลกล้าจากปาลาเตศ ต้องไปสู่ห้องไกลเซาะเฮียน ไปสู่ห้องไกลโหน เซาะเฮียนมนต์วิเศษ สาตราเปตนานา ป ป้อบ่อาจจ๋าห้ามได้ หื้อลูกไท้ไปดีโจคใจ๋มี หลายแหล่ได้ผาแป๊ภัยมาร ก๋านเสร็จก๋านเมียนแล้ว หื้อลูกแก้วบุญนา รีบไกลกล้าคืนสู่ยังตี้อยู่เวียงใจ๋ หื้อสายใจ๋ป้อแม่ มีใจ๋แผ่เจยบานแด่เต๊อะนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตสน์ คันธคาตกะ พญาคังคาก ต๋อนตี้ 3 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับรับฟังพระธรรมเตสนาในเรื่องของพญาคังคาก จบไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 3 ซึ่งต๋อนนี้โพธิสัตว์เจ้าเกิดมา มีรูปร่างหน้าต๋าเป๋นดั่งคังคาก ป้อพญาก็ได้อินดูขุนนา เพราะมีหูต๋ากว้างไก๋ ฮู้ว่าคงจะเป๋นผู้มีบุญมาเกิด และก็เป๋นดั่งนั้นแต๊ เมื่อโพธิสัตว์เจ้าคันธคาตกะเกิดออกมา บ้านเมืองมิถิลาก็จุ่มเย็น หลังจากตี้ฟ้าฝนบ่ตกต้อง ปิจะเข้ากล้าแห้งต๋าย จาวบ้านจาวเมืองก็โอ้ ปากกัดตี๋นถีบ พอโพธิสัตว์เจ้าเกิดมา ปรากฏว่าฝนฟ้าตกต้องต๋ามฤดูกาล ฟ้าลั่นแผ่นดินสะเทือน เนี่ย ผู้มีบุญมาเกิด แล้วก็บ้านเมืองก็มีความสงบสุขร่มเย็นขึ้นมาแหม ในต๋อนนี้โพธิสัตว์เจ้าอายุอานามเข้ามาได้ 16-17 ปี๋ละ ป้อจะหื้อแตนบ้านแตนเมือง แต่ว่าโพธิสัตว์เจ้าบอกว่าขอลาป้อ เปื้อจะไปศึกษาฮ่ำเฮียน สิบประกูลมนต์ยำ เปื้อเอามาป้องกั๋นตั๋ว ป้องกั๋นบ้านจองก่อน ขออนุญาตกับป้อ ทีแรกป้อก็บ่หื้อไป บอกว่า โอ้ บ่ถ้าไป ทรัพย์สิ่งสลิงคารอย่างเฮาก็มี อยู่กับบ้านกับจองเฮาเนี่ย แต่ว่าโพธิสัตว์เจ้าก็บอกว่า ใค่ไปฮ่ำไปเฮียนไปศึกษาผ่อ ในต๋อนนี้ก่ำลังร่ำลา ป้อก็จะได้อนุญาตโป่งปั๋น แล้วเรื่องราวจักเป๋นจาใด ก้อยติดต๋ามไปในต๋อนต่อไป สารคติธรรมในต๋อนนี้ญาติโยมตังหลาย เถิงแม้นจะเป๋นผู้มีฐานะ เถิงแม้นจะเป๋นผู้ร่ำรวย แต่ถ้าบ่มีวิชาความฮู้ ถ้าบ่มีสติปัญญา เอาไว้ก๋ำกับต๋นตั๋ว เอาไว้ป้องกั๋นตั๋ว สุดท้ายหายนะก็เกิดขึ้นได้ ดังตี้เฮาต้านตังหลายได้ฮู้ได้หัน เศรษฐีกลับก๋ายเป๋นยาจก เป๋นวณิพกขอตานก็มีนัก เพราะอะหยัง เพราะขาดคุณธรรม จริยธรรม ขาดศีลขาดธรรม ข้อวัตรปฏิบัติ ตี้จะเอามาเตื๋อนต๋น เตื๋อนตั๋ว บางท่านบางคนป้อแม่ต๋ายละ สัมปติเข้าของสมบัติไว้หื้อ โอ้ แตนตี้จะได้สืบขึ้น ขยายไปหื้อมันนักขึ้นแถม กลับก๋ายเป๋นเรียบร้อย วินาศฉิบหายหมด ขายกิ๋นหมด บ่มีมาก็ขาย เพราะอะหยัง เพราะบ่มีศิลปะ บ่มีวิทยา บ่มีวิชาความฮู้ ติดต๋ามต๋นตั๋ว พอแก้ปัญหาหยังบ่ได้ ก็ขาย ขายไปกำน้อย กำน้อย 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 สุดท้ายก็เป๋นขอตานไป อันเนี้ยโพธิสัตว์เจ้าเถิงบอกว่าป้อจะหื้อครองบ้านครองเมือง ถ้าบ่มีหยังป้องกั๋นตั๋วหยังสักอย่าง เกิดข้าเสิก เสิกไปนอก เสิกไปในลอ เสิกไปในก็คือเกี่ยวกับกิเลสตัณหา อะหยังตี้มันมากุ้มรุมจิตใจ๋ เสิกไปนอกก็หมายเถิงข้าเสิกศัตรูต่างๆ ตั้งแต่บริวารรอบข้างเป๋นต้นไปเข้ามา ถ้าเฮาบ่มีหลัก เฮาบ่มีความฮู้ป้องกั๋น สุดท้ายก็จะต้องป้ายก๊านไป ก็จึงขอป้อขอแม่ไปฮ่ำไปเฮียน อันเนี้ยญาติโยมตังหลาย ลูกหลานตันเต้าเหย เฮายังหนุ่มก่ำนำไม้เน่อ ก็ขอหื้อตั้งใจ๋ศึกษา เล่าเรียน แสวงหาวิชาความฮู้ เอาไว้ป้องกั๋นตั๋ว มีไฮ่มีนาป่าตาง ป้อแม่เอาละไว้หื้อ ขายกิ๋นได้อยู่ แต่วิชาความฮู้ขายบ่ได้ ติดต๋นติดตั๋วไปเต๊าต๋าย หากิ๋นได้เต๊าต๋ายเน่อ เพราะฉะนั้นใค่ใจ๋ฮ่ำใค่ใจ๋เฮียน ยามเมื่อป้อแม่มี ป้อแม่ก็ส่งเสีย บ่ได้นึกเถิงอย่างอื่น หวังหื้อลูกมีวิชาความฮู้ แต่ลูกเต้าบางคนบ่ฮ่ำบ่เฮียน เปิ้นส่งไปเฮียนก็ไปแอ่วไปแหวงไปคบไปค้ากั๋น ยังเป๋นข่าวเป๋นคราวบ่าเดี่ยวนี้ สะปะสะปัน อันเนี้ย สุดท้ายมาก็หายนะก็คือความเดือดฮ้อนมาสู่ตั๋วเก่า สู่ครอบครัว ก็จึงขอฝากไว้กับญาติโยมศรัทธาสาธุชน ลูกหลานเยาวชนคนดีเน่อ ตี้ฟังน้ำฟังธรรมอยู่กับป้ออุ๊ยแม่ม่อนอยู่ในเวลานี้ ได้นำไปคิดพิจารณาแล้วเอาไปใจ๊ในการดำเนินชีวิตประจำวันต่อไป วันนี้ก็ผ่อเวลาเหลือแถมน้อยเดียว ก็จะได้ประชาสัมพันธ์ข่าวสาร แล้วก็อู้จ๋ากับญาติโยมเหียสักเล็กน้อยในยามเจ๊าเน่อ ก่อนตี้จะได้อู้ได้เอ่ยกั๋น วันนี้มีข่าวประชาสัมพันธ์ หื้อญาติโยมตังหลาย ขอเจิญร่วมงานพระราชทานเพลิงศพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายก อดีตเจ้าคณะจังหวัดเจียงฮาย อดีตเจ้าอาวาสวัดพระสิงห์จังหวัดเจียงฮายเน่อ เดชพระคุณหลวงป้อได้เถิงแก่มรณภาพลงเมื่อปี๋ตี้แล้ว บัดนี้คณะสงฆ์จังหวัดเจียงฮาย ศิษยานุศิษย์ศรัทธาสาธุชนวัดพระสิงห์เจียงฮาย ก็จะได้ร่วมกั๋นจัดพิธีพระราชทานเพลิงศพ แล้วก็ร่วมกั๋นบำเพ็ญบุญกุศล ถวายแด่พระเดชพระคุณ ในการนี้เปิ้นบำเพ็ญกุศลตั้งแต่วันตี้ 13 14 15 16 17 วันอาทิตย์ตี้ 17 เป๋นวันพระราชทานเพลิงศพ ซึ่งเปิ้นได้นำเอาสรีร่างสังขารหลวงป้อมาตั้งบำเพ็ญกุศล ณ เมรุชั่วคราว พุทธมณฑลสมโภช 750 ปี๋เมืองเจียงฮาย ตี้บ้านต้นง้าว ตำบลบัวสลี อำเภอแม่ลาว จังหวัดเจียงฮายเน่อ ก็ขอเจียเจิญเจริญปอนญาติโยม ศิษยานุศิษย์ ท่านตี้เคารพนับถือไปร่วมในงานพระราชทานเพลิงศพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพสิทธินายกในคราวนี้โดยทั่วกั๋น ขอเจิญร่วมงานบำเพ็ญกุศลครบรอบ 100 วันของพระเดชพระคุณหลวงปู่ต้านเจ้าคุณพระมงคลสิริ อินคำ หรือว่าหลวงปู่ครูบาอินคำ อดีตเจ้าอาวาสวัดไชยสถานพุทธเจดีย์เก้ายอด อำเภอสารภี ในวันตี้ 15 16 17 เช่นเดียวกั๋น เมื่อคืนมีก๋านเตสน์เตสนาธรรม เมื่อวันก็มีก๋านสวดพุทธมนต์เน่อ เจิญทุกท่านร่วมงานโดยพร้อมเพรียงกั๋น แล้วก็เจิญร่วมงานปอยหลวง และงานทำบุญครบรอบอายุวัฒนมงคล วันเกิดพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงปู่ได้เจริญอายุได้ 84 ปี๋ แล้วก็ 64 พรรษา ในการนี้ลูกศิษย์ลูกหาศรัทธานาบุญก็จะได้จัดพิธีสืบโหราชะต๋า เปื้อหื้อพระเดชพระคุณท่านได้มีสุขภาพพลานามัยสมบูรณ์แข็งแรง เป๋นร่มโพธิ์ร่มไทรลูกศิษย์ลูกหา เป๋นร่มโพธิ์ร่มไทรพระพุทธศาสนา เป๋นตี้ไหว้ตี้สาต่อไปเน่อ ก๋ำหนดก๋านวันตี้ 10 11 12 เมษายน ก็เจิญจวนทุกท่านตวย วันนี้ ขออนุโมทนาบุญขอบคุณเน่อ กับญาติโยมสาธุชนทุกท่าน อันหมายมีโยมแม่บุญปั๋น อนุสา ได้นำจตุปัจจัยพร้อมทองคำแท่ง 1 สลึง มาร่วมสมทบเมื่อตะวานี้ ในก๋านสร้างพระเจ้าทองคำ ไว้กับวัดวังสิงห์คำ ตุ๊ลุงได้ฮับไว้เรียบร้อยแล้ว ขออนุโมทนาบุญตวย และขอขอบคุณโยมป้อร้อยตำรวจตรีสมพงษ์ คุณแม่มุกดา วิไลพันธ์ หมู่บ้านป่าจารี หางดง ก็ได้นำปัจจัยมาร่วมสมทบในก๋านหล่อพระเจ้าทองคำตวย ขอบคุณกับแม่อุ๋ยตา เทพวรรณ บ้านแม่เหียะ ต้าข้ามเน่อ ขอบคุณกับโยมเพชรชมพู สิริปัญญา บ้านต้าข้ามแม่เหียะตวย ตี้มาร่วมบุญกุศลในคราวนี้ พร้อมกั๋นนั้น ก็ขออนุโมทนาบุญขอบคุณบุญด่วนตันใจ๋ ในก๋านร่วมกั๋นซื้อเก้าอี้และโต๊ะประชุม เป๋นสมบัติถวายไว้กับโรงเรียนวัดวังสิงห์คำ ในวันตี้ 31 มีนานี้ ก็ได้มีญาติโยมร่วมเป๋นเจ้าภาพเจ้าศรัทธา เก้าอี้มาก็มีโยมแม่บุญปั๋น อนุสา หนึ่งตั๋ว โยมปี้จัญญา ฟองศักดิ์ สองตั๋ว โยมแม่ปราณี พยัคฆไคหพล สามตั๋ว แม่เปง ปิงพยอม หนึ่งตั๋ว ป้อประเสริฐ แม่ละดี หินแปง หนึ่งตั๋ว ป้ออาจ๋ารย์บุญมา แม่ตุ่นแก้ว ทาคำแปง หนึ่งตั๋ว แม่อุ๊ยหม่อน จันทร์คำ แสงบุญ หนึ่งตั๋ว แม่เตียมต๋า เฉียบแหลม หนึ่งตั๋ว แม่อุ๊ยลอย สุดใจ๋ปุก หนึ่งตั๋ว แม่มาแดงตา หนึ่งตั๋ว แล้วก็แม่พูน คำชัยวงศ์ หนึ่งตั๋ว ก็ได้ 10 กว่าตั๋วเน่อ คงค้างแหมประมาณ 10 กว่าตั๋ว อันนี้จะได้มอบเป๋นสมบัติของโฮงเฮียน ก็ขออนุโมทนาบุญขอบคุณกับทุกท่านตวย วันนี้เวลาเหลียวผ่อก็จะหมดแล้ว เหลือเวลาแถมประมาณสัก 2 นาที ก็จะหมด ขอสักเสียงสักสาย ใผจะอู้จะเอ่ยตวย หนองเพิ่งฟังอยู่เนาะ หนองเพิ่งก็ดี ตี้ไหนแหมอะ อะหยังก็ ลืมไปละ หลาย เมื่อเจ๊านี่เปิ้นจะโทรรายงานตั๋วเข้ามา ก็ขออนุโมทนาบุญขอบคุณตวย แม่ปั๋นเตรียมคำไว้ 1 บาทเน่อ วันตี้ 16 เมื่อคืนจะไปเอากั๋นธรรมเน่อ เออ จะไปเอาปู๊นนะ บ่ถ้ามา วันตี้ 16 ตุ๊ลุงจะไปเตสน์ เออ นะ ไปเติงวันบอกเขาตวย ฮอมกั๋นเน่อ คำ 1 บาท เป๋นกั๋นธรรมถวายหลวงปู่ คืนวันตี้ 16 เน่อ เออ เออ ขอบคุณ อนุโมทนาบุญเน่อ สาธุ บอกแล้วเน่อ เจ๊าแล้วเน่อ แม่ปั๋นเน่อ ถ้าเจ๊าแล้วบ่ได้ระวังเน่อ เจริญปอน เออ ว่าใด เออ แม่คือดอยสะเก็ดฟังอยู่ เซาะคำมาจ้วยตุ๊ลุงตวยเน่อ สาธุ เจริญปอน สายต่อไป เจริญปอน หนองเพิ่ง ฟังอยู่ เออ เออ เซาะคำจ้วยกั๋นเน่อ สาธุ หนองเพิ่งฟังอยู่ทุกวัน เด็กหญิงจันดี วิสุทธินันท์ ไปแล้วไปหลวงเหงาซกตก เออ หยังก่อ เปิ้นหนาว บ่ฮู้เน่อ เออ นั่นนะ มันหนาวๆ ฮ้อนๆ นี่ เออ มันแล้วไปหลวงแล้วมันไถ่หมายต๋าไว้สักตี้ก้า มันเลยหนาว เออ ขอบคุณเน่อ เรียบร้อยหมดละ สังหารไปเรียบร้อย เจริญปอน ขอบคุณเน่อ สาธุ โยมแม่จันดี ปอยหลวงเปิ้นแล้วใหม่ม่วน วันนั้นเปิ้นก็ฮอมทองมา 10,000 บาท ขอบคุณอนุโมทนาบุญตวย เอาละเนาะ เวลาหมด หมดเวลาเน่อ อี่ป้ออี่แม่ เดี๋ยวถ้าใผบ่ตันก็จะอู้ตวยตุ๊ลุงก็หลังไมค์ เดี๋ยวมันจะไปเบียดเวลาของเปิ้นเนาะ ขอนำรายการจากไปก่อนเน่อ อยู่ดีมีสุข เหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง